އެމަނިކުފާނު ކުރައްވާފަ ހުރި ހުރިހާ ކަމެއް ކިތަންމެ ގިނައިރު ކިޔަސް، ކުރައްވާފަ ހުރި ހުރިހާ މަސައްކަތެއް ވެސް ހުރީ ކޮލިޓީކޮށް ނޫންތޯ؟ ފިޝަރީޒް ކޮމްޕްލެކްސްތަކާ، ރިސޯޓްތަކާ، ހުރިހާ ކަމެއް ކޮލިޓީކޮށްނެއް ނޫންތޯ؟ އެހެންވީމަ، ހާލިފް ތުރާކުނުގަ އިންނަ މީހަކަށް ވެސް، ދުވަހަކު މާލެ ނާންނަ މީހަކަށް ވެސް މިސާލަކަށް އެނގެން ޖެހޭނެ، ލީންމެންގެ ޒިންމާއެއް، އަޅުގަނޑުމެންގެ ޒިންމާއެއް، އެމީހާޔަށް އަންގަދޭންވީ އެންޓި ޕްރޮޕެގެންޑާތައް އަންނާނެ ފޭސްބުކްގައާ އެއްޗެހި. އެކަމު އަޅުގަނޑުމެން އަންގަދޭންވީ މިހިން މަސައްކަތް ކޮށްފަ ހުރި ބޭފުޅަކު ދިވެހިރާއްޖޭގެ ވެރިކަމަށް އަރާ ލީންނަށް ހީވަނީ ކިހިނެއްތޯ؟ ގާސިމް ވެރިކަމަށް އަރާފިޔާ މި މަސައްކަތްތައް މިހިރަ ހުރިހާ ކަންކަން ކޮށްފަ ހުރި ގޮތަށް އެއީ ނަމޫނާއެއް ގޮތަށް މުޅި ރާއްޖެ ބިލްޑް ކުރަން ހިފައިފި. އަޅުގަނޑަށް ވަރަށް ޔަގީން ގާސިމް ހަމަ މިހިންނެއް ވެސް ނޫން. އަދި އެމަނިކުފާނު އަތުކުރި އޮޅާ މީހާ ވަރަށް އޮޅާ އަޅުގަނޑަކަށް ހިޔެއްނުވޭ. މިހާރު އޮފީހަށް ވަޑައިގަންނަވަނީ 8 9 ޖަހާއިރު ކަމަށް ކޮންމެސް ގަޑިއެއްގަ. ފަތިހު ހޭލައްވައިގެން މަސައްކަތް ފަށާނެކަން ހީވަނީ އެމަނިކުފާނާއެކު ވޯކް ކުރާ މީހުން ވަރުބަލިވެގެން ވެއްޓޭ ވަރު ވާނެ.